అందరికీ నమస్కారం. ఆంధ్రప్రదేశ్ రాష్ట్రంలో దేవాదాయ ధర్మాదాయ శాఖ హిందువుల పాలిట, హిందూ భక్తుల పాలిట, హిందూ దేవుళ్ళు దేవతల భక్తుల పాలిట కర్మాదాయ శాఖ కింద తయారైంది. ఎందుకంటే రథాలు కాల్చేయటం, లేకపోతే విగ్రహాలు ధ్వంసం చేయటం, విగ్రహాలు తలకాయలు తీసేస్తాం, విగ్రహాలు చేతులు తీసేస్తాం, అవి ఏమీ కూడా పట్టించుకోవట్లేదు. సరే, అది హిందువుల మనోభావాలు దెబ్బతింటానికి వేరే కులస్తులు చేశారు, లేకపోతే వేరే మతస్థులు చేశారు అని చెప్పి ఏదో ప్రోపగండా చేస్తారు. కాకపోతే ఇది పట్టించుకోకపోవటానికి ఆంధ్రప్రదేశ్ ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి గారు ఆయన క్రిస్టియన్ మతస్థుడు కాబట్టి ఆయన పెద్దగా పట్టించుకోవట్లేదని చెప్పి అంటారు. అవన్నీ ఉత్తుదండి. అసలు దేవాదాయ ధర్మాదాయ శాఖకి ఉన్న జబ్బు ఏంటంటే ఆ డిపార్ట్మెంట్లో అటెండర్ దగ్గర నుంచి ఉన్నతాధికారులు అందరి వరకు చాలామంది లంచగొండులు ఉన్నారు. వాళ్ళు లంచగొండులు ప్లస్ వాళ్ళ సర్వీస్ అంతా దేవుడికి కానీ సామాన్య భక్తులకు కానీ కాకుండా విఐపీలకి, మినిస్టర్లకి, ఎమ్మెల్యేలకి, ఇండస్ట్రియలిస్టులకి వాళ్ళ సర్వీస్లోనే గడిపేస్తారు వీళ్ళు చాలామంది అధికారులు. కాకపోతే ఏంటంటే మంచి అధికారులు ఉన్న వాళ్ళకి చాలా ఒత్తిళ్ళు, రాజకీయ నాయకుల ఒత్తిళ్ళ వల్ల ఇందువల్ల వాళ్ళు అట్లా తయారైపోయారు. ఇదంతా ఎందుకు చెప్తున్నానయ్యా అంటే, మాది పశ్చిమ గోదావరి జిల్లా పెనుగొండ గ్రామం. మా గ్రామం దేనికి ప్రసిద్ధి అయ్యా అంటే వాసవి కన్నికా పరమేశ్వరి అమ్మవారి జన్మస్థలం. ఆర్య వయసులో అందరూ కూడా ఎంతో భక్తిపూర్వకంగా పూజించుకునే వాసవి కన్నికా పరమేశ్వరి దేవాలయం పెనుగొండలో ఉంది. ఆ దేవాలయానికి ఇప్పుడు దేవాలయాల్లో గోడల మీద బూతు బొమ్మలు ఏంటంటారు, కాదు, మా దేవాలయమే పెద్ద బూతు బొమ్మలాగా తయారైపోయింది, బూతు చరిత్ర కింద తయారైపోయింది. దానికి కారణం ఏంటంటే మా దేవాలయాల్లో పనిచేస్తున్న ఈవో జిఎస్ఎస్ శ్రీనివాస్ ప్లస్ మా దేవాలయ ట్రస్ట్ బోర్డ్ చైర్మన్ కోట్ల మోహన్ రావు, వీళ్ళిద్దరూ కూడా వైశా కమ్యూనిటీకి సంబంధించిన వ్యక్తులే. ఎందుకంటే మా దేవాలయానికి ఎప్పుడు కూడా వయసులు ఎక్కువ మంది ఇతర రాష్ట్రాల నుంచి, తెలుగు రాష్ట్రాల నుంచే కాకుండా ఇతర రాష్ట్రాల నుంచి కూడా చాలామంది వస్తారని చెప్పే ఉద్దేశంతో ఏ ఎమ్మెల్యే అయినా సరే ట్రస్ట్ బోర్డ్ చైర్మన్ కింద వైశాస్నే పెడతారు. అది ప్రజలంతా కూడా హర్షిస్తారు. పూర్వ వైశాస్ ట్రస్ట్ బోర్డ్ చైర్మన్ చాలా బాగా చేసి గుడిని డెవలప్ చేసి చాలా పవిత్ర భావం కలిగించేలాగా చేశారు. కానీ ఇప్పుడు ఉన్న అతను వ్యాపార దృక్పథం తప్ప అతనికి దైవ చిత్రం అటువంటి ఏమీ లేని వ్యక్తి అతను ఈ గుడిని బస్సు పట్టించేశాడు. ఎందుకంటే ఈ దేవాలయానికి సంబంధించిన చాలా అవకతవకలకు సంబంధించి, చాలా అన్యాయాలు, అక్రమాలు అన్నిటికీ సంబంధించి నేను ఫిబ్రవరి 26వ తారీఖున ఆర్జేసి సురేష్ బాబు అనే ఆయనకి నేను ఒక లెటర్ ద్వారా తెలియజేశాను. ఆ కాపీలో డిప్యూటీ కమిషనర్ విజయరాజు గారికి, అట్లాగే అప్పటి అసిస్టెంట్ కమిషనర్ ప్రస్తుత పశ్చిమ గోదావరి జిల్లా దేవాదాయ ధర్మశాఖ అధికారి అని చెప్పి పిలువబడుతున్న ఆయనకు కూడా పంపించాను. ఇప్పుడు ఆయన మారిపోయారు, కానీ సురేష్ బాబు గారు, విజయరాజు గారు అప్పుడే వాళ్ళు ఉన్నారు. ఇప్పుడు కూడా ఈ రోజు వరకు ఏ విధమైన యాక్షన్ తీసుకోలేదు. కారణం ఏంటనేది నాకు అర్థం కావట్లేదు. కానీ నేను అనుకునేది ఏంటంటే సురేష్ బాబు గారు కమ్యూనిటీ రీజనల్ జాయింట్ కమిషనర్ సురేష్ బాబు గారు కమ్యూనిటీ వైశాస్, మా పెనుగొండ ఎగ్జిక్యూటివ్ ఆఫీసరు వైశాస్ శ్రీనివాస్, మా పెనుగొండ దేవస్థానం ట్రస్ట్ బోర్డ్ చైర్మన్ కోట్ల మోహన్ రావు వైశాస్. కాబట్టి ఆయనకి కులం అడ్డు వచ్చిందేమో అని చెప్పి అనుకుంటున్నాను. ఎందుకంటే భగవంతుడి కంటే కూడా కులానికి ఎక్కువ ప్రాధాన్యత ఇచ్చారేమో. ఒక అమ్మవారి గుడికి, ఒక మహిషాసుర మర్దిని గుడికి, లేకపోతే ఒక నగరేశ్వర స్వామి గుడికి, అసలు ఆ గుడి పేరే శ్రీ నగరేశ్వర మహిషాసుర మర్దిని వాసవి కన్నికా పరమేశ్వరి అమ్మవారి దేవస్థానం. ఆ గుడిలో ఇన్ని అవకతవకలు, ఇన్ని అక్రమాలు, ఇన్ని అన్యాయాలు జరుగుతున్నాయని చెప్పి ఆయనకి వ్రాతపూర్వకంగా తెలియజేసిన ఆయన చర్య తీసుకోలేదంటే నేను అపోహపడతాం కాదు, నేను అనుకుంటున్నాను పక్కాగా ఆయనకి ఏమన్నా. ఎందుకంటే ఆయన సౌమ్యుడే, కాకపోతే ఏంటంటే ఆయనకు కులవాటు వచ్చిందేమో ఆ శ్రీనివాస్ మీద యాక్షన్ తీసుకుంటానికి. ఇప్పుడు ఏదో సెలవు పెట్టించారని చెప్పి తెలిసింది. అంటే తప్పుడు పనులు చేసి దేవాలయ ప్రాంగణంలో సిగరెట్లు తాగి, మందు తాగి, లేకపోతే ఇల్లీగల్గా ఎఫ్ఐఆర్స్ పెట్టుకున్న వ్యక్తులను అక్కడ పెట్టుకుని ఎవరినో తీసుకొచ్చి అక్కడ వంటగదిలోని స్వీపర్ కింద పోస్టులు ఇచ్చుకొని చాలా అసభ్యకరంగా ప్రవర్తిస్తున్న ఈ వ్యక్తుల మీద ఏ విధమైన యాక్షన్ తీసుకోకుండా సెలవు పెట్టించేస్తే సరిపోద్దా? కాబట్టి ఈ వీడియో ద్వారా రీజనల్ జాయింట్ కమిషనర్ గారిని, అట్లాగే డిప్యూటీ కమిషనర్ గారిని, అట్లాగే మా పశ్చిమ గోదావరి జిల్లా ఎండోమెంట్ ఉన్నతాధికారి అయిన అసిస్టెంట్ కమిషనర్ సుబ్బారావుని వీళ్ళందరినీ కోరేది ఏంటంటే తక్షణం ఆ ఈఓ గారిని సస్పెండ్ చేయండి. అట్లాగే ఈ పాలకవర్గాన్ని రద్దు చేసి కొత్త పాలకవర్గాన్ని ఏర్పాటు చేసే విధంగా చూసి దేవాలయం యొక్క ప్రతిష్ట కాపాడాలంటే. ఎందుకంటే నేను ఒక వీడియోలో చెప్పాను, సెకండ్ హ్యాండ్ సామాన్లు కొనటం,
లేకపోతే వీళ్ళ బియ్యం, కూరగాయలు వీటికి టెండర్లు పిలవపడటం, ఇవన్నిటికి కూడా చాలా కంప్లైంట్లు మీకు పెట్టాను కాబట్టి మీ దగ్గర కంప్లైంట్లు ఉంటాయి, ఒకసారి చూసుకోండి. ఇదే సందర్భంలో మా పెనుగొండ గ్రామ ప్రజలకి, పరిసర గ్రామ ప్రజలకి ఈ సందర్భంగా ఒక ఇద్దరు వ్యక్తుల గురించి సవినయంగా తెలియజేద్దాం అనుకుంటున్నాను. ఆ ఇద్దరు వ్యక్తులు కూడా ఈ వీడియో పంపిస్తాను. వాళ్ళు కూడా ఒకసారి చూసి కొంచెం వాళ్ళ పద్ధతిలో మార్చుకుంటారేమో అని చెప్పి అనుకుంటున్నాను. అందులో ఒక వ్యక్తి ఎవరంటే దాచేపల్లి శంకర్రావు అనే అతను ఏంటంటే అతను వృత్తిరీత్యా మరి వడ్డీ వ్యాపారం చేసుకుంటాడో ఎట్లా చేసుకుంటున్నాడో అతను వడ్డీ వ్యాపారం చెప్పి అంటారో. వాళ్ళ అమ్మగారు కాంతమ్మ, ఆవిడ పక్కనే ఉన్న ఆర్యవైశ్య నిత్యాన్నదాన సమాజం అని చెప్పి ప్రైవేట్ వ్యక్తులతో ఒక నిత్యాన్నదాన సమాజం ఉంది. అది ఎప్పుడో నెలకొల్పారు ఆర్యవైశ్యులంతా కలిపి. అందులో పనిచేస్తుంది ఆవిడ, వంటలు అవి చేస్తుంది అనుకుంటాను. ఇతను ఈ గుడికాడ కూర్చొని ఈవోతో ఆర్థిక లావాదేవీలు జరుపుతాం, ఇతను కేర్ ఆఫ్ అడ్రస్ కింద అది పెట్టుకుంటాం, చైర్మన్తో ఆర్థిక లావాదేవీలు జరుపుకుంటాం. ఊళ్ళో ఉన్నవాడు కాబట్టి అది ఒక పల్లెటూరు కాబట్టి ఊళ్ళో అందరూ అతనికి తెలుసు, అతను అందరికీ తెలుసు, అలాగే నాకు తెలుసు, నేను అందరికీ తెలుసు. అది పెట్టుకుని ఇతను దేవాలయంలో ఉద్యోగస్తుల మీద నిత్యం అక్కడ పనిచేసే స్వీపర్ దగ్గర నుంచి, వంటలు చేసే వాళ్ళ దగ్గర నుంచి, దేవాలయ అర్చకుల దగ్గర నుంచి, సన్నాయి బేళం వాయించే వాళ్ళ దగ్గర నుంచి అందరి మీద ఇతను ఏదో పెత్తనం చేసి కొంచెం ఓవర్ యాక్షన్ చేస్తాడు ఈ మధ్యన. అతన్ని గోవింద్ అంటారు. ఇతను ఏంటంటే ఇతని మీద అంతకుముందే ఎమ్మెల్యే గారికి కంప్లైంట్లు వెళ్ళి, కాకపోతే ఎమ్మెల్యే గారు గడప గడప అనే కార్యక్రమానికి ఏదో వచ్చినప్పుడు ఇతను వెళ్ళి, నేను అమ్మవారికి భక్తుండండి, నేను అమ్మవారి సేవలోనే తరించిపోతాను, నేను అన్నపానీయాలు ఏం ముట్టుకోను, నాకు ఇంకా వేరే ఏవి భౌతికమైన ఏమి ఈ కాంక్షలు ఏమి ఉండవు, నేను గాలి పీల్చి నీరు తాగి బతికిపోతాను, అందుకని గుళ్ళోనే ఎడుతానని నేను అని చెప్పి ఏదో చెప్పుకున్నాడంటే ఇతను. అని బయటకు చెప్తాడు ఇతను, బయట పబ్లిసిటీ చేసుకుంటాడు. ఎమ్మెల్యే గారు నన్ను గుళ్ళోనే ఉండమన్నారు, అమ్మవారికి సేవ చేసుకోమన్నారని చెప్పి. ఈ సందర్భంగా అతనికి చెప్పేది ఏంటంటే, గోవిందు నువ్వు నాకు పరిచయస్తుడివే, కాకపోతే ఏంటంటే నీ గురించి పెనుగొండ మొత్తం బయటకు వస్తుంది కాదు, మీ వైశాస్త్రం ఎవరిని అడుగు చాలా అసహ్యంగా చెప్తున్నారా, నువ్వు ఆ దేవాలయానికి పట్టిన చీడ పురుగు లాంటి వాడు అని చెప్తున్నారు. ఎందుకంటే నువ్వు కమిషన్కి కక్కుర్తుపడి ఏ పనైనా చేసేస్తావు, నువ్వు ఆల్మోస్ట్ బ్రోకర్ లాంటి వాడు నువ్వు. ఎందుకంటే నువ్వు సేవ చేసుకునేవాడు అయితే ఆ ధ్వజస్తంభం కొనడానికి, ఆ కలప కొనడానికి, అవన్నీ తిరుగుతానికి, అలా నువ్వు ఈవో కూడా నీ పని ఏంటి? ఈవో నువ్వు చేసే రియల్ ఎస్టేట్ వ్యాపారాలు ఏంటి? మీ సిస్టర్ తాలూకు సైట్ ఏదో అమ్మించావంట అతనికి, అతను పట్టాభూమి అది కొన్నాడో, అది ఎవరికి కడతాడో తెలుసు కదా, గుళ్ళు అతను ఏం చేస్తాడో తెలుసు కదా, గుళ్ళు అతను పాలకొల నుంచి ఎవరు తీసుకొచ్చి పెట్టాడో తెలుసు కదా. నువ్వు అతను కలిపి గుళ్ళో పనిచేసి కంప్యూటర్ ఆపరేటర్ తీసుకుని రాజమండ్రి వెళ్ళినప్పుడు నేను అడిగాను కదా, అబ్బాయి లేదంటే ఎవరో శబరిమల వెళ్తానికి మేము వ్యాన్ బుక్ చేసుకుంటాం కోసం చెప్పి వాళ్ళ కారులో వెళ్ళానండి అని చెప్పావు కదా. ఆ పనులన్నీ అటువంటి అసహ్యకరమైన పనులు మీరు బయట చేసుకొని తప్పలేదు. మీరు గుళ్ళో డ్యూటీ అయిపోయిన తర్వాత బయటకు వచ్చాక మీ ఇద్దరు బయట కలుసుకొని మీ ఇద్దరు ఏమైనా చేసుకోండి, ఎవడో కూర్చుంటాడు, నేను కాదు ఎవడో కూర్చోస్తానికి ఏమీ ఇబ్బంది లేదు. కానీ నువ్వు 24 గంటల గుళ్ళో ఉండటం అందరికీ ఇబ్బందిగా ఉంది. అయినా అది నీకు పద్ధతి కాదు, మర్యాద కాదు, గౌరవం కూడా కాదు. ప్లస్ అది మేమంతా కూడా హర్షించలేకపోతున్నాం. నువ్వు ఆ గుడి ప్రాంగణంలో నువ్వు తతంగాలు ఏమీ చెయ్యొద్దు. నువ్వు గుడి ఆఫీస్కి నీకు పని ఏంటి? అందరిలాగే నువ్వు కూడా గుడి తెరిచినప్పుడు నువ్వు వచ్చి దండం పెట్టుకుని నువ్వు వెళ్ళిపోతావు తప్ప, నువ్వు గుళ్ళో ఎక్కువసేపు గడిపి ఆ వడ్డీ వ్యాపారాలు చేసి ఇంకొక వాళ్ళని తార్చి వీళ్ళని తార్చి ఇటువంటి ఇల్లీగల్ కాంట్రాక్ట్లు, ఇల్లీగల్ వ్యవహారాలు అన్నీ జరుపుతున్నావు అనుకో గుళ్ళో, నీకు మర్యాదగా ఉండదు. ఇది నీకు విజ్ఞప్తి, రిక్వెస్ట్ ఏం కాదు, నేను హెచ్చరిస్తున్నాను. ఇక్కడ నుంచి నువ్వు గుళ్ళో కనపడ్డట్టు కానీ తెలిసిందంటే నీ గురించి ఏ చర్య తీసుకోవాలో ఆ చర్య తీసుకుంటాం. మాకేమీ భయం భక్తులు ఏమి ఉన్న వ్యక్తులు ఏమీ కాదు, అలాగని చెప్పి చట్ట వ్యతిరేకంగా ఏమి చెయ్యం. చట్టం ప్రకారం నిన్ను తీసుకొస్తాం, స్టేషన్లో పెడతాం, నీకు అక్కడ ఏమేమి చేస్తాం అన్నీ తెలుసు. ఎక్కడో మాంసాహార రెస్టారెంట్లోంచి సెకండ్ హ్యాండ్ సామాన్లు కొనిపించోడు నువ్వే కదా కమిషన్ కోసం. నువ్వు ఆ ఈవో గాడు, ఆ చైర్మన్ గాడు కలిపి ఏంటయ్యా మీరంతా వైశాస్ అయితే గుడి మీ బాబు సొమ్మ, మీ తాత సొమ్మ, అది ఓన్లీ వాసవామ గారు గుడి కాదు, మహిషాసురమర్దని నగరేశ్వర స్వామి, మహిషాసురమర్దని వాసవి కనకా పరమేశ్వర దేవస్థానం, అందువల్ల నగరేశ్వర స్వామి కూడా చాలా ప్రాపర్టీస్ ఉన్నాయి. ఈ గుడి ఏదో మా అమ్మగారు గుడి మేమే చూసుకుంటాం అన్నవిధంగా కాదు. నువ్వు ఇంకా ఏమన్నా అమ్మవారిలో ఐక్యమైపోతే తలుచుకున్నావు అనుకో, ఆవిడ అక్కడే నిప్పులు చితి పేర్చుకుని తగలపడిపోయింది. అలాగే నువ్వు కూడా ఆవిడ ఐక్యమైపో, మాకు ఇబ్బంది ఏమీ లేదు. మళ్ళీ నీకు ఆవిడ అసిస్టెంట్ కదా, నువ్వే చేసేది అక్కడ బ్రోకరేజం, తార్పుడు పనులు, నువ్వు చేసే వ్యవహారాలు అన్నీ తెలుసు. చెప్తే గుండాకి సత్తారు ప్రజలని చెప్పి చెప్పట్లా, నువ్వు కాదు, నీకు అటువంటి భయభక్తులు ఏమీ లేవు, నువ్వు ఎటువంటి వాడో నాకు పూర్తిగా తెలుసు. నువ్వు మళ్ళీ నీకు ఆడెవడో భగవాన్ అన్నవాడు ఎవడో అసిస్టెంట్ అంట కదా, ఆడ ఒక ట్రక్ ఏదో పెడతాడు గుళ్ళో, ట్రాలీ తొట్టాటో ఏదో
ట్రక్ ఆటో పట్టుకొచ్చి అక్కడ పెడతాడు. మీ ఇద్దరు ఆఫీస్ రూమ్‌లో కూర్చోటం ఏంటో, లేకపోతే ఆ ఏసీ రూమ్‌లు వాడటం ఏంటో ఇయన్నీ కూడా మేము గమనిస్తున్నాం. పెనుగొండ ప్రజలు గమనించట్లేదు అని చెప్పి అనుకోవద్దు. ఆ గుడి ఎవడ బాబు సొమ్ము కాదు, ఎవడమ్మ సొమ్ము కాదు, ఎవడ సొంతమో కాదు. ఆ ట్రస్ట్ బోర్డ్ చైర్మన్ మోహన్ రావుడు ఆడి కొడుకు సొంతం, ఆ ట్రస్ట్ బోర్డు సొంతమో, ఆ ఈవో కూడా సొంతమో కాదు. అది పెనుగొండ క్షేత్రానికి సంబంధించిన దేవాలయం. ఆ దేవాలయానికి ఈ ఎండోమెంట్స్ వాళ్ళు పట్టించుకోకపోయినా మేము పట్టించుకుంటాం. ఇప్పటికైనా ఎండోమెంట్స్ వాళ్ళు ఈ వీడియో చూసిన తర్వాతైనా పట్టించుకుని ఏమన్నా దాని బాగోగులు, దాని క్షేమం మంచిట్లు చూసి మీరు కొన్న బోకు ఫర్నిచరు, చెత్త ఫర్నిచరు, అక్కడెక్కడ మాంసం కొట్టుల దగ్గర, చేపల కొట్టుల దగ్గర, ఆ కొంపలోని ఈ కొంపలోని దూరిన ఫర్నిచర్ అంతా కూడా తీసి బయట పెట్టి తగలేస్తారో, అమ్ముకుంటారో, సత్తారో. కానీ కొత్త ఫర్నిచర్ కొనే వరకు కూడా శాశ్వత నిత్యాన్నదాన సత్రం ఓపెన్ చేయడానికి కుదరదని చెప్పి సందర్భంగా దేవస్థానం కమిటీ వాళ్ళకు కూడా తెలియజేస్తాను. ఎందుకంటే రేపు లక్ష్మీనారాయణ వెళ్ళి ఎమ్మెల్యే గారిని అడిగి ఆయన రమ్మని, అవసరం అయితే సత్యానంద గారు కూడా రమ్మని కొబ్బరికాయ కొట్టించి ఓపెన్ చేసి అద్దెలకి ఇచ్చేద్దామని చెప్పి ఆ చైర్మన్ గారు ఏదో ప్రపోజల్ పెట్టాడట. నిన్న కాక మొన్న మీటింగ్ జరిగింది. అటువంటి ఏం కుదరవు. మీరు అన్ని ప్రక్షాళన చేయండి. మీరు ఎక్కడ కొన్న ఆ గుడిసెల్లోని దొమ్మర గుడిసెల్లో కొన్నాయి, ఆ రెస్టారెంట్లో కొన్నాయి, అవన్నీ కూడా మీరు బయట పెట్టండి. బయట పెట్టి పవిత్రమైన కొత్త వస్తువులు కొని దేవాలయ పవిత్రత కాపాడి అప్పుడు మీరు ఓపెన్ చేసుకుంటారో సత్తారో అప్పుడు మీ ఇష్టం అని చెప్పి ఈ వీడియో ద్వారా మీ కమిటీ వాళ్ళకి తెలియజేస్తాను. గోవిందు, నువ్వు ఆ భగవాన్ కూడా దేవాలయ ప్రాంగణం వదిలేలేయా. ఎందుకంటే ఒక ఊరు వాళ్ళం కాబట్టి, ఒక ముఖాలు చూసుకోవాలి కాబట్టి నీకింత సభ్యతా సంస్కారంతో చెప్తాను. కానీ లేకపోతే నా కొడకని చెప్పి మొదలెట్టానంటే ఎక్కడికో వెళ్ళిపోతాను. నేను మాల్లో ఉన్నాను కాబట్టి చాలా కంట్రోల్లో ఉన్నాను. నువ్వు చేసి అదో పనులు అన్నీ తెలుసు కాబట్టి ఇప్పుడు నేను చెప్పట్లేదు కదా, నీకు ఇది చెప్తాను. దీని ద్వారా నేను ఆర్జేసీ గారికి, డీసీ గారికి, భీమవరం ఈయన ఎండోమెంట్ జిల్లా అధికారి గారికి అందరికీ కూడా ఈ వీడియో ద్వారా తెలియజేసేది ఏంటంటే, మీరు మా గుడిని ప్రక్షాళన చేయండి. లేకపోతే కమిషనర్ గారి దగ్గరికి వెళ్ళి, కమిషనర్ సత్యనారాయణ గారి దృష్టికి ఈ వీడియో పంపుతాను నేను. ఆయన దృష్టికి వెళ్ళి, ఆయన సీనియర్ ఐఏఎస్ ఆఫీసరు, ఆయన చాలా మంచి వ్యక్తి అని చెప్పి నాకు తెలుసు. ఆయన దగ్గరికి ఇది పట్టుకెళ్ళి తతకం అంతా ఆయన దగ్గర కూడా పెట్టాల్సి ఉంటుందని చెప్పి చెప్తూ మరొకసారి ఈ భగవాన్ని, ఈ దాచేపల్లి శంకర్రావు అనే గోవిందుని కూడా మరొకసారి హెచ్చరిస్తూ, మీరు గుడి ప్రాంగణాన్ని మీ సొంతం చేసుకోవద్దు, గుడిలో మకాం పెట్టొద్దు. దర్శనం చేసుకుంటానికి ఎవడైనా రావచ్చు, దానికి మా పర్మిషన్ ఏమి అక్కర్లేదు. కానీ మీరు అక్కడ ఎవరి మీద పెత్తనం చేయొద్దు, ఆఫీస్లోకి ప్రవేశించొద్దు, ఆ రికార్డులు ముట్టుకోవద్దు, అక్కడ ఏం జరుగుతుంది అనేది నువ్వు బయట బేర్బారీ దొబ్బొద్దు, వీళ్ళు తీసుకొచ్చి దర్శనాలు చేయించొద్దు. అట్లాగే అక్కడ పనిచేసి ఆడవాళ్ళు కూడా వాళ్ళకి అవి వండి ఈ వండి వాళ్ళకి ఉన్నాయి పట్టుకుపోవటమే కాకుండా సాయంత్రం వాళ్ళు పట్టుకెళ్తానికి తక్కువ అయితే వండుకుని మరీ పట్టుకెళ్ళిపోతారంట. అంతకంటే దారుణం, దౌర్జన్యం, దరిద్రం ఇంకేముంటుంది ఆ గుడికి. అట్లాగే వాళ్ళ తాలూకు చుట్టాలు పట్టాలు వస్తాం, ఖాళీ చేతితో వస్తాం, వెళ్ళేటప్పుడేమో లగేజ్తో వెళ్ళిపోతాం. ఇవన్నీ పద్ధతి కాదండి. చీరలు వేలం మానేశారు, చీరలు పట్టుకుపోతున్నారు, అన్నీ పట్టుకుపోతున్నారు. గుడి యొక్క సాంప్రదాయాన్ని, గుడి యొక్క ఔన్నత్యాన్ని కాపాడవలసిందిగా ఎండోమెంట్ డిపార్ట్మెంట్ వాళ్ళని, దేవస్థానం పాలకవర్గ కమిటీ వాళ్ళని, దేవస్థానం సంబంధించిన ఎగ్జిక్యూటివ్ ఆఫీసర్ వారిని, స్టాఫ్ని, అట్లాగే దేవాలయ ప్రాంగణంలో ఏ విధమైన అనైతిక కార్యక్రమాలు చేయకుండా దేవస్థానం నుంచి తొలగవలసిందిగా ఈ గోవిందుని, అతని అసిస్టెంట్ భగవాన్ని కూడా కోరి ప్రార్థిస్తూ సెలవు తీసుకుంటున్నాను. రామానుజరావు. జై హింద్.